자, 그리고 loose, 풀린, 헐거운이라는 뜻입니다. 자, 여기에 이 N을 붙이면은 동사가, 앞뒤에 이 N이 붙어있으면 동사가 되는 경우가 많다고 했어요. 그죠? 그래서 loose니 바로 느슨하게 하다니까는 loose는 풀린, 헐거운 이런 형용사입니다. 알겠죠? 자, loose. 자, 그래서 loose는과 loose 같이 함께하세요. 그래서 느슨하게 하다고 loose는 풀린, 헐거운이라는 뜻이 돼요. 형용사. 그는 highlights? 감사합니다.